ำอู้เฮาอะ ศรัทธาญาติโยม กำอู้นี่เป๋นสื่อสำคัญตี้จะจักจูงคนมีความสมานสามัคคีกั๋น กำอู้เนี่ยสามารถฆ่าคนหื้อต๋ายได้ โดยบ่ใจ๊อาวุธ ต้านตังหลาย ยุหื้อคนแตกแยกความสามัคคีก็คือกำอู้เฮานี่แหละ ศรัทธาญาติโยม บางคนเปิ้นแป๋งปากมาน่ะ โอ้ ใจ๊กำอู้ยุแยงแตกแหงลั่ว อันเปิ้นดีต่อกั๋นเนี่ย โอ้ ถ้ามันไปยุหื้อเปิ้นได้แตกแยกความสมานสามัคคีแล้วมันมีความสุข ศรัทธาญาติโยม อันนี้เพราะว่าจะได้เกิดเป๋น จะได้เป๋นเปรตเป๋นผีนะ เป๋นยักษ์เป๋นเยนวะนะ เนี่ย ศรัทธาญาติโยม แต่อาตมาภาพภาคภูมิใจ๋กำอู้ของผู้เฒ่าผู้แก่ ป้อดาป้ออุ๊ยตี้มาหาอาตมา โอ้ อู้ม่วนจะหวาน ทำหื้อลูกหลานฮัก ศรัทธาญาติโยม จิตใจ๋เฮาก็อ้อมอบอารีละ จิตใจ๋เฮาเนี่ยก็อ้อมอบอารีกับลูกกับหลาน ตี้อยู่ตังเบื้องหน้าและเบื้องหลัง ลูกหลานเฮาก็มีความสุขเนี่ย อย่างตี้อาตมาภาพว่าเฮาคบคนจาใดมันก็จะเป๋นจาอั้นนะ เนี่ยอาตมาภาพได้อู้ได้จ๋าหื้อศรัทธาญาติโยมนี่นะ ก็ขอบคุณเจ้าภาพตี้กั๋นเตสน์เน่อเมื่อเจ๊าเนี่ย ขอบคุณเจ้าภาพกั๋นเตสน์เมื่อเจ๊านี่โดยศรัทธาญาติโยมก็ อันหมายมีก็คือเจ้าภาพกั๋นเตสน์นั้นก็หมายมีป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย อุทิศบุญกุศลหื้อกับป้อกับแม่ ญาติกาปี้น้องตี้เสี้ยงจีวิตไป นั่นก็คือใผ ศรัทธาญาติโยม นั่นก็คือ ตานไปหื้อกับป้อวิป น้อยปัน แม่เงิน จิตนาอิ ตานไปหื้อป้อศรี แม่สอน ขาวเตี้ย นายอเดก ชัยกวิน ตานไปหื้อป้อสอนใจ ชัยกวิน ส่วนแหมคนนั้นบ่เป๋นหยัง วันอาทิตย์หน้าก็เน่อแม่เพ็ญเน่อ อาตมาภาพบ่ได้โจทย์สักกำ แต่ว่าแม่เพ็ญโทรมาก็ โอ้ โอนมาก็มีแขกอยู่ ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย อุทิศบุญกุศลหื้อกับป้อน้อยปัน แม่เงิน จิตนาอิ ตานไปหื้อป้อศรี แม่สอน ขาวเตี้ย และนายอเนก ชัยกวิน ตานหื้อกับป้อสอนใจ ชัยกวิน ธรรมตี้อาตมาภาพนี้จะเป๋นธรรมเตสน์ว่าอานิสงส์เสียศพ ต้านตังหลาย คนเฮานั้นจะต้องเกิดมาจะต้องไปเสียหมู่นี้หมด บางคนก็บ่ฮู้อานิสงส์ ก็เดี๋ยวอาตมาภาพจะเอามาอู้และเอามาเตสน์หื้อศรัทธาญาติโยม เหลือเวลานี่จะเปิดสายภาคเจ๊าก่อน มีไหนก่ำลังเปิดโทรศัพท์ บ่ได้เปิดเตื้อลอ โอ้ เอาเปิดโทรศัพท์ก่อนเน่อ เตรียม 082-885-7225 วิทยุดับไปตี้ ดับมาแล้ว 082-885-7225 เอามาแล้ว ของคลื่นไอ้สมบัติมาแล้ว ลองโทรมาเน่อ อาตมาภาพเกียมสมุดก่อน ขอบคุณศรัทธาญาติโยมตี้มาก๋านมางานของวัดหนองเหียงเน่อ ขอบคุณปี้น้องคณะศรัทธาวัดเหล่ายาวใต้เน่อ ขอบคุณทุกท่านทุกคนตี้มาจากลำพูน ก็หลายตี้หลายตาง อาตมาภาพฮับจุ่มวันมาไหว้ มาจากแม่ริม มาจากแม่ริมโตย ป้ออ้ายเขาก็มา ป้ออ้ายแม่น้อย ป้ออ้ายแม่น้อย แม่พิน น้องแต้ว อ้าย แฟนของเปิ้นตี้มาจ้วยกั๋นหลายตู้หลายคน เอ้า โทรมาแล้ว ศรัทธาญาติโยมเนาะ สายแรกนี้จะเป๋นปี้น้องตังใดก็ จะเป๋นอุบาสิกาหรือว่าอุบาสก อ้าว เจริญปอน โอ้ เป๋นอุบาสก ป้อบุญมี ครับผม ว่าจาใด โอ้ เข้าใจ๋ดีเลยนะเน่อ เป๋นกำลังใจ๋นะเน่อ โอ้ ยินดีเน่อ ครับ ชัดเจนดีนะ ชัดเจนดีเนาะป้อเนาะ ขอบคุณเน่อ ได้ฟังธรรมต่อเน่อ ตี 5 เถิง 6 โมง ไหว้สา ไหว้สา เจริญปอน เอาสายต่อไป เจริญปอน กราบไหว้สาเจ้า ท่านพระครู แม่หยัง น้ำตับเต่าเจ้า แม่ผาน แม่ผาน เจ้า ดี แม่ผาน อวยพรย้อนหลังเน่อ ฮะ อวยพรย้อนหลัง ยินดีเน่อ ยาวเน่อ บุญรักษาแม่เน่อ เจ้า ยินบุญรักษา อนุโมทนานะแม่เน่อ เจ้า สาธุ สาธุ เจริญปอน สายต่อไป เจริญปอน บอกเตื้อเดียว เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน อยู่ป่าไม้แดง แม่โป่งดอยสะเก็ด เจียงใหม่เจ้า ป่าไม้แดง ป่าไม้แดง ดอยสะเก็ดเนาะแม่เนาะ แดง แดง สะเก็ดเจ้า แม่หยัง แม่ศรีพันธุ์ ตัดแก้วเจ้า แม่ศรีพันธุ์เกยมาตางหนองเหียงก่อ บ่เกยไปเจ้า ไปตางไหนก็หลง ไปหนองบัวดอยสะเก็ดนี่ก็ยังหลงเลยเจ้า เอ้า มา ถ้าว่างก็มาตางแม่ศรีพันธุ์ มาแอ่วตางวัดหนองเหียงพ่องเน่อ บ่ได้หันหน้ากั๋นเนาะ เจ้า ฟังแล้วเป๋นจาใด ฮู้เรื่องก่อ ฮู้เรื่องเจ้า เออ และฟังเตสน์ฟังต่อไปเน่อ เจ้า แม่ฟังทุกๆ อาทิตย์อะ เพราะว่าพอถึงอันนี้มาแม่ก็จะเปิดวิทยุตั้งแต่ 6 โมงแลง แล้วก็ทิ้งเอาไว้ เออ ถ้าหลับไปก็หลับไป ถ้าตื่นมาแม่ก็จะได้ฟังอย่างเงี้ยเจ้า เจ้า แต่ตอนนี้ลุกละ ตื่นขึ้นมาก็ลุกขึ้นมาเลย เอาข้าวหื้อน้องหมากิ๋นอยู่เจ้า จ้า ยินดีเน่อแม่เน่อ เจ้า เจริญปอน ศูนย์ โอกาสแม่คงได้ทำบุญร่วมเนาะเจ้า เจิญเน่อแม่เน่อ เจ้า เจริญปอน เจริญปอน สายต่อไป เจริญปอน นมัสการเจ้า ครู โยมแม่โทรมาจองหื้อกั๋น แม่สายทองนะเจ้า แม่สายทอง ยิน ดีฟังอันสถานีบ้านห้วยตองสักนะ 98.75 เนี่ยเจ้า ยินดีนะแม่เน่อ เจ้า กำลังใจให้พระครูเน่อ เจริญปอน สายต่อไป เจริญปอน เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่หยัง จ๋ำบ่ได้ ใส่ประกาศเนาะ แม่หยังฮะ จ๋ำได้ แม่สีทองนะ เจ้า ก็จ๋ำได้นะ ก็แต่งเลขแม่บ่ได้ แม่สีทอง ชัยปราการ เจ้า ชัดเจนดีนะท่าน เออ แม่สาวรักษ์ไปตางใด ถ้าอีกเมาเหตุก้า เออ เปิ้นโทรมาฮ้องแม่ตะกี้ โอ้ เขาว่าแม่สาวรักษ์เมาเหตุ ระวังหน้าเป๋นเหตุเน่อ เอิ้นว่าไปเน่อ ยินดีเน่อ แม่สีทอง ไหว้สาเจ้า เจริญปอน แม่สาวรักษ์ เจริญปอน ไหว้สาครับท่านพระครู โอ้ ปี้น้อง ปี้น้อง ปี้น้องน่าน ครับ ติดต๋ามรับฟังแต่เจ้าครับ ทั้งฟ้าสวดพระเทศน์เนาะครับ ดีเน่อ ครับ ชัดเจนดีนะครับแม่ ยินดีเน่อ ครับ กำลังใจท่านครูนะครับ มีชีวิตให้มันยาวเป๋นหลวงพ่อใช้แก้วสุขภาพต่อไปครับ เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู แม่เหลียวนี่ เจ้า แม่ เอาละเด้อ เออ แม่เหลียวได้ยินอ่านก่อ เจ้า ปี้วราพรไปตางใด แม่เหลียวขงเปา อยู่บ้านเนี่ยเจ้า เออ ยินดีเน่อ เจ้า ท่านพระครูอนุโมทนาเด้อ สาธุ สาธุ สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่เพ็ญเด้อ แม่เพ็ญ แม่เพ็ญขาวเตี้ย จ้ะ เอา เต้นบ่ได้กา แม่บัวคำจินดาอย่า เออ ว่าไปเลย แม่บัวคำจินดา ไหว้สาเจ้าเด้อ แม่บัวคำเหมือนกั๋น บัวคำจินดาเจ้า แม่บัว ก็สบายเนาะ เออ แม่บัวคำจินดา เออ เดี๋ยวจะเทศน์หื้อเน่อ ที่กรรมนายเวรโดย เออ ยินดีเน่อ ยินดีเน่อ เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า แม่หยัง แม่ไข่แก้ว วงศ์คำเจ้า โทรมาจากบ้านบก 5 ตำบลนครเจดีย์ อำเภอป่าซางเจ้า โอ้ ละปูน ละปูน ปี้น้องละปูนว่าจะได้ โอ้ ได้ไหว้พระโตยท่านพระครูนะเจ้า และฟังธรรมอานิสงส์เสียศพนะ เพราะเฮาไปเสียศพ เฮาว่ามีอานิสงส์หยังพ่องนะแม่ กำฟังเน่อ เจ้า เจริญพรแม่ แม่ไข่แก้วเน่อ เจ้า 0828857225 เปิดสายหื้อได้อู้ได้จ๋าแหมสองสามสายเลยเตสน์ธรรมแล้วนะ ใผโทรบ่ตันก็โทรมา โทรมาใก้ก๋ายรวมไปเลย 0828857225 ศรัทธาญาติโยม เอ้า บรรยากาศมันเข้าท่า ศรัทธา ตี 5 ยังหนาว แต่ก่อนนี้แจ้งลึกแจ้งลึงนะ อาตมาภาพก็ขอบคุณศรัทธาญาติโยม สายตี้ผ่านมาก็มีป้อบุญมี บ้านเมืองก๋าง ป้อมีบ้านเมืองก๋างนี่ฟังอาตมาภาพมาโดยตลอด แม่ผัน ชัยปราการ ถ้ำตับเตา อันนี้อยู่ตี้ถ้ำปู้น ถ้าเฮาหมู่เฮาต้านต่อไปนี้ไปเยียะหาก็ได้เนาะ ถ้ำตับเต่านี่นะ ศรัทธาญาติโยมสายต่อไป อ่ะ เจริญปอน กราบไหว้สาเจ้า แม่อยู่หยัง แม่หยัง แม่จันทร์ศรี แจ่งหัวลินฝางเจ้า เออ แม่จันทร์ศรี ตื่นบ่าเดี่ยวนี้บ่ได้ก้าฝาง เออ ตื่นแต่เจ๊า เจ้า ออกหุงข้าว เออ ก็ได้ฟังเตสน์นะแม่เนอะ เจ้า ยินดี สายต่อไป เจริญปอน เจริญปอน นมัสการครับ อุบาสกอยู่ตี้ไหน เออ อุบาสกอยู่ โอ้ ก่ำลังเปิดฟังสถานีพอดี เออ ป้อหยังนะ ได้ป้อหยัง ป้อหนานอานันต์ ป้อหนาน อ๋อ ป้อหนานอานันต์ อ๋อ โอ้ เสียใจ๋ บ่ได้ไปร่วมทำบุญกับหลวงปู่ พอดียุ่งงานทำกฐิน เป๋นหยัง ป้อเป๋นหยังแน่น วันหลังก่อนจะไปช่วยกั๋นนะ เออ ยินดีเด้อ ครับผม สายต่อไป เจริญปอน เจริญปอน เอามาใหม่ เอา เจริญปอน อยู่ตี้ไหน โพธารามเจ้า ตี้ไหนก่อ ศรีโพธารามเจ้า ศรีโพธาราม ศรีโพนี่ สารภีเนาะ เจ้า ยังเลยเจ้า อ๋อ ศรีโพธาราม แม่ฟังเมินละกา ฟังตลอดเจ้า ศรีโพ ภาคของเจ้า อ๋อ แม่ และแม่ฟังเตสน์ของอาตมาเน่อ บ่เกยฮู้จักกั๋นเนาะ เกยเจ้า แม่ก็โทรหาต้านเจ้า อ๋อ แม่หยัง ศรีโพ แม่สุแก้วขาวบัวเจ้า แม่สุแก้วกา เจ้า แม่สุแก้วอยู่กับใผ เอาบ่ได้อยู่กับลูกหลานเจ้า อ๋อ บุญรักษาแม่สุแก้วเน่อ ศรีโพธารามเน่อ เจ้า บุญรักษาแม่เน่อ หื้อก๋ำลังใจ๋เน่อ นมัสการเจ้า เจริญปอน เจริญปอน แม่สุแก้ว ศรีโพธาราม เจ้า สาธุเจ้า แม่หยัง แม่บัวเขียว แม่บัวเขียว แม่บัวเขียวว่าจะใด ฟัง ท่านพระครูสุชาติไหว้พระเจ้า ได้ฟังต่อเน่อ แม่บัวเขียวเน่อ เจ้า ฟังนกกระทา บุญรักษาแม่เน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน เอ้า เปิดสายหื้อเต็มตี้ เอ้า จ๋นเถิง 5 โมง เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่เน่อ จากลำปาง บ้านไร่นาน้อยเจ้า แม่น้อยอุตุดีเจ้า แม่น้อย แม่น้อยลำปาง แม่น้อยสบายดีเนาะ เจ้า แม่ฟังบุญญาวาสเน่อ ชัดเจนดีท่านพระครู อ๋อ เดี๋ยวแม่ฟังเตสน์ต่อเน่อ ฟังตุ๊เจ้าเจียงใหม่นะแม่เน่อ เจ้า สำเนียงอาจจะเปลี่ยนแปลงไปนะ เจ้า เจริญปอน เจริญปอน สายต่อไป แม่หยัง แม่ยายพร แม่ยายพร ยายพรหลงแดง ยายพรหลงแดงสันกำแปง เจ้า ว่าจะใด ว่าจะใดวันนี้ เจ้าฟัง เออ มาบ่ได้ยิน วันนี้ได้ยินแล้วเนาะ ได้ยินแล้วเถิงได้อู้เนาะ ได้ยินแล้วอู้ละ ยินดีนะ ยายพรเนี่ยฟังเตสน์ต่อนะ เจ้า เจริญปอน ยายพร ยายพร เจริญปอน เอา เจ้า กราบไหว้สาเจ้า แม่หยัง แม่แดงเจ้า แม่แดง แม่แดงโสภาราม เอ๊ะ มันจะได้ เอ้ย มันดับมาเป๋นกำ เออ มันดับแต่นั่นน่ะ แต่ตี้ปู๊นก็ดับนะกะ เออ ดับนะกะ แม่แดง อ๋อ แม่แดงโสภาราม หัวฝาย เจ้า หัวฝาย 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 วันนี้ไปตางใด ฟังกู้อาทิตย์นะเจ้า ฟังกู้อาทิตย์ ไปสวนเจ้า อ๋อ ยินดีเน่อ แม่แดงเน่อ เอ้า เจ้า ตึกตี้แม่แดง เอ้า อนุโมทนาสาธุ มาเน่อ ก็อนุโมทนากับป้อบุญมีเมืองก๋างเนาะ ป้อบุญมีเมืองก๋าง ศรัทธาญาติโยม แบบนี้ก็ใก้จะหมดละ แล้วก็แม่พันธุ์ ชัยปราการ ป่าไม้แดง แม่ศรีพันธุ์ แม่สายทองห้วยกาญ แล้วก็แม่สายทองห้วยกาญ แม่ศรีทร ชัยปราการ ป้อหนาน ประเสริฐ แม่เหลียวกวงเปา แม่เพ็ญขาวเตี้ย แม่ไข่แก้วตะปุน แม่จันทร์ศรีฟ้า ฝาง ป้อหนานอานันต์ น่าน ศรีโพธาราม นะ ศรีโพธาราม แม่สุแก้ว ขอแม่สุแก้วมีแต่ความสุขนะแม่เน่อ แม่บัวเขียว ส้มป่อย ดอย แม่น้อย ลำปาง ยายพร สันก๋ำแปง สุดท้ายแม่แดง หัวฝาย ศรัทธาญาติโยม ขอบคุณเน่อ ศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวยอาตมาภาพตี้ได้มากาดมางาน แม่แดงบ่มาเนี่ยวันนั้นน่ะเนาะ แม่แดงบ่มาวันนั้น เอาละ ศรัทธาญาติโยม รายก๋านต่อไปเป๋นรายก๋านเตสน์ธรรม มรดกธรรมกำเมืองต่อ ตั้งแต่เวลานี้ตี 5 เถิง 6 โมง ศรัทธาญาติโยม ก่อนตี้จะเตสน์น้ำเตสน์ธรรมนี่ ขออนุโมทนากับสัญญาณวิทยุ ขอบคุณเจ้าของสถานีวิทยุ ก็หมายมีสถานีวิทยุบ้านทุ่งเรดิโอ 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 เวียงป่าเป้า จังหวัดเจียงใหม่ และสถานีวิทยุของคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม จังหวัดเจียงใหม่ 100.25 และสถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำพูน FM 103.75 และสถานีวิทยุเสียงธรรมจากวัดจันทร์ FM 103.50 อำเภอกัลยาณิวัฒน์ จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.50 และสถานีวิทยุเสียงใสเรดิโอต้าวังผาง จังหวัดน่าน FM 100.75 และสถานีวิทยุคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ ก็ FM 90.75 และสถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า และสถานีวิทยุดินแดนถิ่นล้านนา FM 103.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุล้านนาเรดิโอสบปราบ จังหวัดลำปาง FM 95.75 และสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรมวัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ 103.00 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุวิทยาเทคโนโลยีการจัดการ กพ แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ FM 99.50 ขออนุโมทนาสาธุเน่อศรัทธาญาติโยม เอาละศรัทธาญาติโยม อาตมาภาพจักเตสน์น้ำเตสน์ธรรม มีจื้อว่า ธรรมนี้มีจื้อว่า อานิสงส์เสียศพ ศรัทธาญาติโยม อานิสงส์เสียศพนั้น ศรัทธาญาติโยม อาตมาภาพจักได้เตสน์เตสนาหื้อศรัทธาญาติโยม โอ้ มันก็ยาวพอสมควรเน่อศรัทธาญาติโยม เจ้าภาพนั้นก็มีแม่บัวคำ จีดนา แม่บัวคำ จีดนา พร้อมด้วยป้อสมศักดิ์ แม่เพน นายอเนกชัย กวิน แม่บัวคำ จีดนานั้นตานไปหื้อกับเจ้ากรรมและนายเวรเน่อ แม่บัวคำ ทุกคนนั้นมันเกิด มันเป๋นเรื่องธรรมดาของเมืองคน มนุษย์คนเฮาเนาะ มันเป๋นมนุษย์คนเฮาก็ธรรมดา สู้ต่อไป หมั่นสร้างทำบุญสุนตานไปเต๊อะ สักวันมันคงจะเสี้ยงไปเอง หมดไปเองเนาะ ศรัทธาญาติโยม จื้อว่าอานิสงส์เสียศพ คนเฮานั้นเป๋นกิจประจ๋ำวัน เฮาก็ต้องไปเสียศพ ว่าอานิสงส์มัน เฮาไปส่งศพมันเป๋นจาใด มันเกิดจากเหตุก๋ารณ์อย่างใด เฮาจะได้ฮู้ ศรัทธาญาติโยม อาตมาภาพจักได้เตสน์เตสนาเป๋นมรดกธรรมกำเมือง ธรรมเรื่องนี้โดยอาจ๋ารย์บุญคิด วัชรศาสตร์ เป๋นผู้เรียบเรียงเน่อ ศรัทธาญาติโยม ยาวพอสมควรเน่อ เอา ปู่อาจ๋ารย์อาราธนาธรรมได้ ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม ณ บัดนี้ ไหว้ๆ เน่อ เอา ไหว้ๆ เน่อ เอา ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ ศรัทธาญาติโยมเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ยังมีในกาละครั้งนึ่ง จายปางเมื่อปางเงาไต้สัพพัญญูต๋นเป๋นครูแก่โลก โน้มนำเอาสัตว์ข้ามโอฆะสงสารและนาเถิงนิพพานเวียงแก้ว ประกอบสถิตอยู่สำราญในสถานคงเขตห้อง เช่นดังประเทศเวฬุวันนาราม เปื้อเตสนาโปรดบรรดาสัตว์ตังหลายก็มีแล ตถามหากาลีเถรเจ้ายามนั้น ยังมีต๋นมหาเถรเจ้าต๋นนึ่ง จื้อจื้นจ้อยโสภา จื้อว่ามหากาลีเป๋นเจ้า ก็มีเปียรนักแต๊ดี มีขันติ เตี้ยงมั่นอดกลั้นจันหลายหลาน อยู่ได้เฮียนกรรมฐาน ยังพระสยมภูพุทธเจ้าก็อำลา เข้าไปสู่นครเมืองใหญ่ไกลสาวัตถี จ๋ำเริญดีย่อยอปฏิบัติข้อกรรมฐานอยู่ในปัจจาตินั้นกิลาใน ได้ฮู้มานี้ยังมีต้านเศรษฐีจื้อว่าธรรมาจิตติ นางเมียจื้อว่านางมิตรธิดา มีลูกสาวหนุ่มน้อยนาจื้นจ้อยโสภา จื้อว่านางเขมาว่าอั้น ส่วนนางหน่อนั้นเขมาก็มีรูปสมวรรณอันงาม หมู่ป้อจายก็หาฝ่ายลูกต้านเต้าสิเนหา หมู่ปัจจา ก็มาอุ้มลักเมาหนุ่มน้อยปฏิรูปงาม คนตังหลายในโลกเขาก็มีจะซอยพบปุญจาทั่วปาราเมืองใหญ่ก็มีแล ตะโตปัฏฐายา ตั้งแต่แรกแน่นอนนา นางนงควันจื้อว่าเขมา อันกำปะมาก็มาเปียรจบก้อย มัจจุราชก็มาเถิงตาน นางโสภาจื้อว่าเขมาก็ได้ต๋ายเปลี่ยนจาติ มัจจุราชความต๋าย ก็มายับเอาน้องต๋ายมัจจุราชไว้กับต๋น บ่มีอันใดเว้นได้ ผู้ยากไร้คนดี มันจั่งปงกี้ หื้อก้อยกาด บ่ควรประมาทแลนา บ่ควรประมาท รักษาต๋ามอัตตาต๋นเอาก็นา บ่เจ้าก็เถิงวันต๋าย เถิงวันต๋ายบ่จักมีวาตาวินาศ เหมือนนางน้อยนาฏ นางเขมารูปโสมปาเป่งปอย อายุยังน้อยสาวจี บ่ลังดีจักน้อยจักน้อย กรรมเวรนั้นก็ปาปอย นางใส่ใจ๋ก็ต๋ายจากโลกลาคับเน่าไว้เสียก่อน ฝูงญิงจาย บ่ควรประมาท อันว่าอายุบ่ขาดต๋ายไป ควรนาคงไปตั้งจอบประกอบตั้งดี ศีลธรรมีกล่าวไว้ ควรรีบไวปฏิบัติต๋ามจักเหือ เป่งปอยปะยอดซอยนั้นนา จักมาสุขอยู่เมียงแก้วอยู่กาเต็มใจ๋ บ่จะแลนาปะหุ จะนายำนอนนา คนตังหลายหนุ่มเต้าปุงจะมาจะเมืองตังหลาย ก็เครื่องไม้ไม้บาทก็มาเสียดายนางนาฏหาย ต๋ายจากฝูงปัจจราช มองเอาฝูงปัตตาก็มาโศกเศร้า เหตุนั้นนากาละ ลากาก็มาจุมนุมกั๋น ว่าจักเอาซากเน่าผีต๋ายไปขว้างในป่าจ๊าก็ยินดี จะได้บ่นั่งผ่อรูป ปี๋ต๋ายก็งามบ่เศร้า ฝูงหนูเหล่าประชาราษฎร ตังลูกพญาเจ้าเมือง ต่างก็นาตุมไป ปี๋ต๋ายก็มาสร้างว่างางาม แต่เล่าก็มีหั้นแลนา ยามนั้นกาลนา มารอดมัจจุราชนั้นนา มัจจุราช มาตาจุราชนั้นนา มันก็มาต๋ามมีมหากริยะ มหากริยะจา มหากริเป๋นนา เป๋นนาเจ้าว่า ภันเต ข้าแด่เจ้ากู บัดนี้เศรษฐีสองเจ้า อันมีแม่เจ้าเขมา อันตรงโสภาโศกเศร้าหนอพระเจ้าปุณณา ถ้าต๋ามมาก็กระตำมาเอื้อต๋า ฝูงประชาราษฎร์มีบรรดาปิตาบรรดาตังสอง ก็มาหมองต่ำก้อย เหตุลากลูกน้อยต๋นต๋ายไป ปุตตาโสมนัสสา โศกวิปโยคสิเนหา บ่กระดาปู๋จากิ๋นข้าว ก็มาตุ๊กข์เร้าในใจ๋ ปาดูดน้ำต๋าจักต๋ายต๋ามไปในกาละนั้นไส้ เขาก็ตกแต่งซากศพเน่า หื้อจักเข้าไปนากาละอันดงป่าจา เหตุนั้นนาเขาจึงได้รีบไปไหว้สายังก่อต๋นต๋ามหาเถรเจ้า จุ่งโปรดเตสนาฝูงประชาราษฎร์ตังหลาย ฝูงประชาราษฎรก็หายโศกเศร้าพ่องแด่เต๊อะว่าอั้น เมื่อนั้นมหากริเถรเจ้า จึงเล่าต๋ามกำจ๋าว่า ดูราต้านเจ้า บัดนี้เฮาจักกระตำจักเน่า ปี๋ต๋ายแห่งนางเขมาอันต๋ายคว่ำหน้า อันต๋ายคว่ำหน้าเป๋นปริศนาธรรมประเสริฐบังเกิดในโลกโลกาแก่ประชาราษฎรนา หื้อเขาตี้เข้ามาสู่ประชานอกหน้าเล็งอ่านด้วยอัศจรรย์สังเวช เป๋นข้อเหตุกรรมฐานภาวนา ภาวนาแก่กล้าในรัตนแก้วสามประก๋าน จักหามนิพพานในเวียงแก้วบ่จา และนายามนั้นพญาปเสนทินาโกศลก็จึงยกพนมมือเกล้าไหว้พระเจ้ามหาเถรีว่า ภันเต ข้าแด่เจ้ากระตำเป๋นสันใดจา มหาเถรเจ้าจึงกล่าวว่า มหาราชาเจ้าจุ่งตางหื้อหมู่เหล่าคนตังหลายเขาปากั๋นต้มน้ำหื้อเดือดแล้วก็โป่งลงหื้อจุ่มเย็นว่าอั้น มหาทะลาอาบศพนางเขมายามนั้นจักนำนางไปสู่ตี้ป่าจ๊า ไปสู่ตี้ป่าจ๊า แล้วก็แป๋งศพหื้อนางงาม แล้วก็เอาแหวนมาซุบสอดแลนา แลนาต้านตังหลายเฮย ก็เอาสร้อยใส่แขน แล้วนำเอาศพนั้นมาตั้ง อย่าได้เหลียวหลัง และหื้อคนตังหลาย กันว่านำซากศพมาตี้ป่าจ๊า จุ่งเอามาแวดสามรอบ แล้วใส่ยังจะเสาจังกรหกต๋น แล้วก็เอาน้ำหมากเป๋ามาหดและอาบ กันว่าเสร็จแล้วจุ่งเอาซากนางนั้นลุกหน้า แล้วก็ปากั๋นประกาศหื้อคนตังหลายมีราชากุมารเป๋นต้นมาจุมนุมกั๋นเปียจาตี้นั้นเต๊อะ อัตถะในกาละยามนั้นพญาปเสนทิโกศลนา ได้ปฏิบัติต๋ามอนัตสัญญาเป๋นปริศนาธรรมจุประก๋าน ก็นำซากศพตี้ต๋ายมา ปัจจา ส่วนมหาเถรเจ้าจื้อว่ากาดี ก็เอาน้ำหมากเปล่ามาลองเรียกคนนา ลองเรียกคนตังหลาย หื้อมาจุมนุมมากับต๋น แล้วก็มาเล็งดูศพซากนางเขมา อันประดับประดาเครื่องอลังก๋านต๋ามเจียงคันบอดน้อย ฝูงหนุ่มน้อยกุมารได้หันแล้วก็จึงกล่าวสรรเสริญว่านางยังงามปากั๋น เสียดายมากนักก็มีอั้นแลนา เตโต ยามนั้นมหากาดีเจ้าก็นำมา น้ำหมากเปล่ามาหดหล่อซากศพนางเขมา แล้วก็เอามีดมาตัดเจื้อกฝ้าย แล้วตี้ผูกตี๋นผูกมือนางออกเสีย แล้วก็เอาไฟมาจุ่มมาเผาซากศพเขมา ไฟเขียวเผาไหม้รูปนางไท้เขมา แล้วก็มากะยาก็หม่นเศร้า น้ำเน่าน้ำหนองก็ไหลออกจากตะวันตังเก้า ยามนั้นไฟก็ไหม้ปี๋ต๋าย ลูกไก่ก็มากั๋นโกง ดูมาหลายยิ่งนัก ก็เป๋นตี้สมะอักดังเก่า อันนี้ก็เข้าใจ๋ว่าเป๋นอนิจจัง ทุกขัง อนัตตา สังขารมันบ่มั่นบ่เตี้ยง ลุบิดเบี่ยงไปมา เหตุถ้าแตกมางอันว่าอัตตาตั๋วเฮาเจ้าข้า มาหนุ่มน้อยและคนเฒ่าก็บ่งเจ้าเจียงจี๋ ผู้อันมีมื่นดีมั่งเต้า จักเป๋นดังนี้จุคนจะแล เมื่อนั้นคนตังหลายมีราชกุมารเป๋นต้น เขาก็มาเผาซากนกนางเขมา อันมีเปตตาต๋ายไป ผ่อปากั๋นนับในตั๋วเก่า ส่วนปะญาปาหิโกศลนั้นเอกกั๋นว่าไหว้พระเจ้าแล้วก็มา นั้นราชปากั๋นมหาเถรเจ้าเข้าไปโปรดเตสนาเป๋นปริศนาธรรมแก่เฮาว่าอั้น อันว่าน้ำต้มเดือดแล้ว ต้มเดือดแล้วปงหื้อเย็นนั้น ก็เอามาอาสาศพนั้นได้แก่ธรรมอันใด ขอเตสนาธรรมแต่เต๊อะ ว่ามหาเถรเจ้าเตสนา ว่าดูรามหาราช อันว่าสัตว์ตังหลายเกิดมาในโลกสงสาร ต้องมีกุศลและอกุศลต๋ามมา เวียนว่ายต๋ายบ่ขาด บ่ได้หนีภาคกาตา อันบุญและบาปหนาเตี้ยย่อมติดตั๋วเฮานั้นแลนา บุคคลผู้ใดกระตำบุญไว้นักหนา บุญกุศลนั้นจักนำไป ไปเกิดจั๊นฟ้าเลิศบนสวรรค์แลนา บุญกิ๋นบุญตานตี้ตอบใส่เถิงนิพพานนา ป๊นจากตังทุกข์สงสารเวียนว่ายเกิด เกิดเป๋นสุขล้ำเลิศ ก็สุขในเมืองคนเป๋นตี้สะแห่งไฟ ไฟร้อน อุปมาดังภาวะตังสาม ฮ้อนมากก็มา ร้อนด้วยฟองไฟ มีอัตตาเดือดร้อน ทุกข์ก็มาเกิดก่อนกับตั๋วกับต๋น อุปมาเหมือนน้ำตี้ต้มหื้อเดือด เตี้ยย่อมอ่อนฟองไปมา ส่วนอันว่าคนสาวสามก่อนตี้สุมไฟหื้อเดือดฮ้อน มันฮ้อนอุปมาก็คือสามอัน ร้อนยิ่งอันก็มาแก่กามตัณหา ภวตัณหา วิภวตัณหา ผู้มีปัญญา ปัญญาก็คือมีอนิจจัง ทุกขัง อนัตตา สังขารมันบ่เตี้ยงแลนา อุปมาก็คือโลภะ โทสะ โมหะ ของในอารมณ์ตังอก หูดังลิ้น รูปกายใจ๋เป๋นอา ตั๋วเองเอาสันดังน้ำอ่อนและเดือด ว่าอันตถาในกัตตะนั้น หยุดไฟเสียดันไฟดังอั้นก็ตถา ยามนั้นน้ำอันนาหม้อเดือดนั้นแลนา น้ำในหม้อและตะไปดังอั้นนา กอกมาได้แก่อรหันตาเจ้าตังหลาย มีประวัติจิตจอย มันเตี้ยงจะแล มหาสัพพัญญาปเสนทิโกศลราชา ได้ยินธรรมเตสนาก็รีบว่าสาธุดี แต่ต๋นจักได้เถิงนิพพานตัสสะมาเหตุ ดังอั้นพุทธเจ้าเตสนาปะอุละโกปะติตา ดังนี้เป๋นต้น ในกาลสามอันบุตราตื่นนาตั๋วเป๋นเมียแป้ง ก็เป๋นตี้ฮักแย้งบ่ปาก แม้นจักตัดขาดตั๋วเฮา แม้นจักฆ่าโดยก็ต๋า จิเผาไฟก็ดี บ่อาจจักไหม้สักเตื้อ แม้นว่าไฟมังเสียกำก็บ่ต้อง ใจ๋จะแล น้ำในมหาสมุทรยังบ่วงอันเป๋นเจื้อกสามเส้น อุปมาอุปไมยโดยง่าย หรือจักพลัดพรากจากกั๋น เต้าเว้นไว้ปัญจญาสิ่งเดียวเต้าอั้นนา จึงตัดบ่วงสามบ่วงอันนี้ปุดขาดได้ตี้หลี ปัญญาเตี้ยมน้อมไปจารณาอันแจ้งเสียเต๊อะว่า อันราคะโตสะโมหะ อยู่บ่ขาดได้ จุ่งปากั๋นพิจารณาดับเสียยังราคะโตสะโมหะ ปุดขาดได้ จุ่งพิจารณาปัญญาแห่งต๋น เสียยังเจื้อกสามเส้นนั้นนา ปุดขาดกระตำมาหื้อตาน รักษาศีล เมตตาภาวนาในใจ๋ มันจุ่งปฏิบัติต๋ามคุณแก้วสามประก๋าน แป๋งจิตใจ๋งาม แป๋งจิตใจ๋งามบ่ต้อย จึงเอามรรคตานแปดเส้นนี้ ประโดดประดามิตรปา แก้เจื้อกยิ่งอั้น มาตัดเสียเจื้อกสามเส้นนั้นแด่เต๊อะ โสราชาปะญาปเสนทิโกศล ได้สดับฮับฟังธรรมเตสนา ก็มีใจ๋ผ่องแผ้วยินดี กำสอนพุทธเจ้าตั๋วต๋นบ่ขาดบ่ประมาทหลงลืม กึ๊ดเตื้อบ่กึ๊ดเถิงมิจฉาทิฏฐิไปตางบ่ดี จึงมีใจ๋ใส่จื้อกระตำมาพระแก้วเจ้าสามประก๋าน ละเสียยังความโลภโกรธหลงนั้นจะแด่ พญาปเสนทิโกศล ได้ประโยมมือน้อมกราบข้าแด่เจ้าต๋นเมือง จึงข้าได้สามขั้นกัณณาแก่ นะโมน้ำอื้อเดือดแตกนั้น ก็มีกระแสตังสี่ จักได้แก่ธรรมอันใด พญามหากาตีจึงกล่าวว่า ข้าได้สามขั้นนั้นก็คือภาวะตังสาม แห่งสัตว์โลกสงสารตี้หมุนเวียนไปกั๋นไปมา เปิ้นนาสันนี้แด่เต๊อะ แตกมางแลนา เป๋นอันขาดอุ่นตังนั้น จึงในภาวะสามเส้น ฝูงสัตว์โลกในโลกนี้เป๋นนา หื้อตานรักษาศีลสักหน่อย เข้าสู่ตานสุขเกษมใส นิพพานจักได้ ภาวะนั้นแลนา พญาปเสนทิโกศลได้สดับฮับฟังเตสนา จึงมีจิตใจ๋ผ่องแผ้ว เป๋นกำดีถามไปแลนา ต้านตังหลายบ่หื้อแลนา สามรอบจึงได้แก่ธรรมอันใด กันว่าคนตี้ต๋ายไปก็ย้อนกิเลสนั้นหนีก๋าย บ่มีใผเข้าใก้แลนา ก็เป๋นอันกิ๋นอา เป๋นกำกึ๊ดฮีตอันคนตังหลาย เพราะกั๋วผิด ผีภัยแตกมาง ใผบ่อ่อนไปดูซากศพเน่า เหตุนั้นนาจะได้เหลาง เพราะว่าเป๋นกองกิเลส จีวิตคนเฮาบ่เป๋นแก่นบ่เป๋นสาร อันนี้แลนา ต้านตังหลายจุ่งปากั๋นแด่เต๊อะพิจารณา ทีนี้จักพรรณนาอันว่าบุคคลญิงจายตังหลายตี้ไปส่งซากศพส่งสก๋าน ก่อนจะแลบุคคลใดส่งคนตุ๊กข์ไร้เข็ญใจ๋ก็มีอาศัยบ่ได้มีอานิสงส์ปานใด บ่มีอานิสงส์ปานใด มากนัก กันว่าผู้ใดหามซากศพก็มีอานิสงส์มากนัก 300 กัป ผู้ใดไปส่งคนต๋ายก็มี 32 กัป นำไปก่อนหน้า หรือว่าหามไปนาน 800 กัป ผู้ใดได้ตี๋กลองส่งเสพไปอานิสงส์ 300 กัป ผู้ใดไปต๋ามหลังไปเถิงป่าจ๊าก็มีอานิสงส์ 200 กัป ไปเถิงไปได้บวชต่อหน้าซากศพก็มีอานิสงส์ 800 กัป และนาจะเกิดเป๋นคน มีเตวบุตรอยู่ได้ไม่มานกำ มีนางฟาง 6 โกฏิเป๋นปริวาร ผู้ใดได้ส่งศพป้อแม่ต๋นจักมีอานิสงส์ 6 กัป กันว่าต๋ายจากเมืองคนก็เอาต๋นเกิดเป๋นเตวบุตรเตวดา มีนางฟ้าโกฏิเป๋นปริวาร ผู้ใดส่งสาร ส่งสการปู่ย่าต๋ายายดังอั้นก็มีอานิสงส์ 6 โกฏิแลนา แม้นได้ไปเผาศพญาติกา เผาผัวเมียก็ดี ก็เป๋นผัวดี ย้อนว่ามีอานิสงส์เถิงโลกฝูงคนตังหลาย ตัสมา เหตุนั้นนา คนญิงจายจักหาประมาณปรารถนาเถิงสุขสามประก๋าน นิพพานจุ่งควรกั๋นไปส่ง และเจยบานบุญกุศลจุ่งก้ำจูอุดหนุนนั้นแลนา เตี้ยงแต๊ดีหลี บุญกุศลจุ่งมาคุ้มครองรักษายังต้านเจ้าภาพจุคนผู้ฟัง เตี้ยงแต๊ดีหลี นิติตัง กิริยาสังวนาวิเศษจากห้องเหตุ จื้อว่าอานิสงส์ส่งศพก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมตังหลาย ตางวิทยุอาจจะดับไปเป๋นสถานีเน่อศรัทธาญาติโยม เพราะว่าอาตมาภาพเปิดของตี้น้ำบ่อหลวงของไอ้บ้านโรงวัวเนาะ ขึ้น อันนั้นก็ดับไปเป๋นห้า เป๋นห้า ดังมาเป๋นห้า คงจะเกี่ยวกับช่างเทคนิค หรือว่าอินเทอร์เน็ต ศรัทธาญาติโยมมันส่งอินเทอร์เน็ตเนาะ ก็อาตมาภาพก็เตสน์จบไป ศรัทธาญาติโยม เวลานี้ก็ตี 5 เกิ่งเน่อ ตี้อาตมาภาพนั่งนี่นะ ตี 5 เกิ่ง ศรัทธาญาติโยม ตี 5 เกิ่งแล้ว อาตมาภาพก็อนุโมทนากับต้านเจ้าภาพป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย ได้อุทิศส่งกุศลธรรมปุงนี้หื้อกับป้อน้อยปัน แม่เงิน จินอาอิด ตานไปหื้อป้อศรี แม่สอน ขาวเตี้ย และนายอเนก ชัยกวิน ตานไปหื้อกับป้อสอนชัย ชัยกวิน ตี้ล่วงลับดับขันธ์ไป แล้วก็แม่บัวคำ จีนา ตานไปหื้อกับเจ้ากรรมนายเวรเน่อ ก็ถ้าจะฟังอยู่หั้นเนาะ ศรัทธาญาติโยมเนาะ ถ้าจะฟังอยู่หั้นอยู่ ศรัทธา ขณะนี้เวลาก็เดียวก็อาตมาภาพจะได้มาสรุปเนื้อเรื่องเนื้อธรรมหื้อศรัทธาได้เข้าใจ๋ยิ่งขึ้นเนาะ ติ๊ดหน้านี่เปิ้นบ่ได้ออกเน่อ ศรัทธาญาติโยม เพราะว่าจะไปถ่ายทอดในก๋านตอดผ้าป่า อ้อ ศรัทธาญาติโยมใผฟังตี้ใดก็ดี ลองโทรมาแหมกำ ว่าดับๆ หลายไปเน่อ ถ้าดับตี้นี่ก็หลายไป มาออกหลายสถานี ตี้บ้านทุ่งเรดิโอก็มีนะ ศรัทธาญาติโยม เอาลองโทรมาบอกกำเนาะ เอาต๋อนนี้ดับอยู่ก่อ เตี้ยฟังน้ำบ่อหลวงเนี่ย ลองโทรมาตี้ 0828857225 เอา ลองสายสักกำเนาะ เอาลองสาย ขณะนี้ 5 โมงเกิ่ง ศรัทธาญาติโยม ถ้ามีใผโทรก็จะสรุปเนื้อธรรมแล้วนะ ถ้าสรุปเนื้อธรรมห้ามโทรเนี่ย ห้ามโทรนะ ศรัทธาญาติโยม วันนี้เสียงอาจจะอึงเอืองไปหน่อย เพราะว่า อีเป๋นหวัดเนาะ ศรัทธาญาติโยม เป๋นหวัดเพิ่งหาย อ้อยนะ ส่งก่อนนะ เอา ใผจะโทรก็ลองโทรเน่อ ปี้น้องตังแม่ริม ใผจะโทรก็โทร ตะกี้ว่าโทรบ่ตันน่ะ 0828857225 ศรัทธาญาติโยม ส่วนมากคนจะฟังตี้น้ำบ่อหลวงนี่ ตี้บ้านโรงงัวนี่ มีสัญญาณเนาะ ศรัทธาญาติโยมเนาะ เอ้า อาตมาภาพก็จะสรุปเนื้อธรรมเลย เปื้อบ่หื้อเสียเวลา เออ มาแล้วฮะ นี่โทรมาตังใด เอาฟัง เจริญปอน ไหว้สาเจ้า แม่ แม่อยู่ตี้ไหน แม่ นนิด บ้านโป่งหนองยมเป้าเจ้า อ๋อ แม่หยังก่อ แม่นิดเจ้า แม่นิด โอ้ แม่นิดฟังอยู่เนาะ เจ้า ฟัง อ๋อ นึกว่ามัน ตางนี้มันดับเนี่ยแม่ บ่ดับเจ้า ตางตี้บ้านเฮานี่มันดับ ลองฟังตางปี้เนาะ เอ้า ขอบคุณแม่นิดเน่อตี้โทรแจ้งเน่อ เดี๋ยวจะสรุปเรื่องกันละ เจ้า เจ้า ขอบคุณ เอา สายต่อไป อ้าว เจริญปอน ครับ ไหว้สาครับ โอ้ โป่งหนองไม้แหมเมาะ ป้อบุญธรรม นี่ผมเป่าหื้อดังชัดเจนดีเน่อครับ อ๋อ ดี ดี ดีเนาะ ครับ ยินดีนะป้อเน่อ ครับ บุญรักษา ไหว้สาครับ บุญรักษา เอ้า มาสาย เอ้า เจริญปอน เจริญปอน ไหว้สาเจ้าต้านพระเจ้า สาธุ อยู่ตี้ไหน แม่หยัง แม่อยู่บ้านบวก อำเภอลี้ แม่หลงเจ้า แม่หลง แม่หลงดังชัดเจนเนาะ ชัดเจนเจ้า อ๋อ ชัดเจน โอเค ต่อไป เดี๋ยวสรุปเรื่อง อ้าว เจริญปอน ไหว้สาพระคุณเจ้า แม่ฟังอยู่เน่อ แม่หยัง แม่เฮือน เจ้า จะฟังอยู่เนาะ ดังอยู่เนาะ เจ้า อ๋อ เจ้า เอ้า เจ้า แม่ฟังแม่จะดังเน่อ เออ เออ เจริญปอน อ่ะ ต่อไป เจริญปอน ไหว้สาเจ้า แม่หยัง แม่ห้วยน้ำขาวเจ้า ห้วยน้ำขาวดับก่อ ห้วยน้ำขาว ครับ ปัวเจ้า เอา บ่ได้ไหลไปตางใด บ้านทุ่งเจ้า เออ บ้านทุ่งดังเนาะ ห้วยน้ำขาว เจ้า เปิ้นเฮ็ดหยังงานม่วนเนาะ นึกว่าบ่ลุกแล้วเอ๊ะ เจ้า ลุกแล้วเจ้า บุญรักษา ขอบคุณตี้มาเลี้ยงเพลเน่อ เจ้า บุญรักษาเจ้า อ้าว สาธุ เดี๋ยวเปิ้นไหลไปบ้านทุ่งแล้ว เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่หยัง แสนพรหมเจ้า แม่แสนพรหม แม่แสนพรหม ฟังตางใดเนี่ย เออ ฟังอันนั้นก่ะ อันสถานีลุงดม โอ้ ลุงดมอะ ลุงดมเมื่อขวายนี่เนาะ เออ เออ นั่นพ่อหลวง พ่อมันดับไปแหม เออ ก็สถานีน่ะ ชัดเจนน่ะเนาะ หลาย หลาย หลายเน่อ เอ้า ขอบคุณเน่อ เจริญปอน เจริญปอน โอ้ มาติ๊กๆ แล้ว เจริญปอน ไหว้สาเจ้า แม่จันฟังอยู่ตะเป้าเจ้า แม่จันได้ยินดีนะแม่จันเนาะ เจ้า ชัดเจน ตางนี้ก็ชัดเจน แม่ฟังมากี่ปีละ อ๋อ ยินดีนะแม่เน่อ เอ้า ปอแล้วเนาะ หื้อสรุปธรรมแล้วเน่อ ว่าคนฟังอยู่ อ้าว เอ้า อาตมาพาปิดโทรศัพท์แล้วเน่อ ศรัทธาญาติโยม ตี้โทรนี่ก็เพื่อเช็คเหรอ เออ แม่หมอ เอา เอา เอากลับมา เจริญปอน เจริญปอน ไหว้สาเจ้า แม่หยัง แม่บัวบาน แม่หยังก่อ บัวบาน บัวบาน ปะ บ้านสแปะ โอ้ แม่ปาน บ้านสแปะเนาะ เจ้า บ้านสแปะ ฟังได้ยินชัดเจนนะแม่เนาะ ได้ยินชัดเจนเจ้า โอ้ ก้าลังได้ยินเสียงนี่เนี่ย แม่ฟังเมินแล้วกา ฟังเมินแล้ว อ๋อ ว่าโทรมาตามเปิ้น เออ วันนี้ตึงได้ฟังเนาะ ได้ฟังสรุปธรรมนะแม่เน่อ เจ้า ยินดี อ้าว แม่สาย อ้าว แม่สแปะ โอ้ ฟังตังได้คุณจะหลาย อ้าว เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่หยัง แม่วันดี เทพนง บ้านลังกา เวียงป่าเป้าเจ้า อ๋อ วันดี เวียงป่าเป้า อ๋อ สตรีเนาะ สาธุ กรุณีเน่อ เออ ยินดี ปะ มันบ่ดับเนาะแม่เนาะ เจ้า บ่ดับเจ้า อ๋อ ยินดีนะแม่เน่อ อ้าว แม่อัน อ้าว เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๋ยอินนะเจ้า อ๋อ แม่อุ๋ยอิน อ้าว อุ๋ยอิน อุ๋ยอิน ได้ฟังภาษาจีนแล้วนะเจ้า เออ เอา ได้ฟังเน่อ ก็ดีสรุปเนื้อเรื่องนะ เตศน์ธรรม กี้ได้ยินเนาะ ท่านพระครูบอกอัน ธนาคารใช่ไหม โอ้ย ธนาคาร เออ บอกแล้วต๋ามนะ บ่ได้บอกก๋าแม่ เฮาหมุนบอก เออ ก็ดีก็ว่ากั๋นใหม่ ได้ก็ว่ากั๋นใหม่เนาะ เอาได้หมด กรรมการ พอมี 10 กรรมการอยู่เนี่ย เออ เออ โอเค โอเค เน่อ ก็ดี ลืมไป ลืมไป สวัสดี อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู วันนี้แม่ฟังเน่อ แม่อมร เจ้า แม่ฟังตั้งแต่เจ๊าหมดแล้ว เออ ยินดีนะแม่เน่อ เจ้า วันนี้ธรรมสั้นเนาะ อ่ะ ธรรมสั้น ธรรมสั้น เขาจัดยาวอะแม่ อัน มัน อัน วิทยุมันหื้อตัดไป มันเลยสั้น เออ มันตัดไปแล้ว อันพวกอันนี้ตี้คนตี้ฟังสั้นๆ นะ เออ เออ เดี๋ยวแม่ฟังตี้อันมันแป้นนะครับ มันบ่ตัดเลย อ๋อ ไอ้กี้มันดับอะ ได้ยิน เพราะได้ยินว่าแววว่าแววนี่ก็ฟังอยู่อะ เออ เออ ยินดีนะแม่เน่อ เจ้า เจ้า เจริญปอน อ้าว ปิดสถานีก็ ปิดสถานี ปิดอัน ดับไปบ่หันต๋อนนั้น ตี้นี่นะ เอาละนะ ศรัทธาญาติโยม แสดงว่าอี่ป้ออี่แม่ยังฟังติดต๋ามต๋ามตวยอยู่เนาะ เอาละ อาตมาภาพจะได้สรุปเนื้อธรรมหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ขอบคุณเน่อตี้โทรมาแจ้ง ก็หมายมีแม่นิดโป่งหนอง ป้อบุญธรรมโป่งหนอง แม่หลงลี้ แม่เฮือนลำปาง ห้วยน้ำขาว ขอบคุณเน่อตี้มาเลี้ยงโฮงตานแสนพรหม และก็แม่วัน และก็แม่ปันสบแปะ แม่วันดี และก็แม่อินสะเมิง แล้วก็แม่อมร โดยทานโดยข้าง ศรัทธาญาติโยม ธรรมตี้อาตมาภาพเตสน์จบไปจื้อว่าอานิสงส์เสียศพ อานิสงส์เสียศพเนี่ย ในธรรมเปิ้นก็ว่ามีมหาเถรเจ้าต๋นนึ่ง จื้อว่ามหากาลี ต้านมหากาลีต๋นนี้ต้านตังหลาย ได้ไปเฮียนเอากรรมฐานกับพระพุทธเจ้าตี้เมืองสาวัตถี พุทธเจ้าเฮานั้นได้เสด็จประทับอยู่ตี้อยู่ในป่าจ๊าในเมืองสาวัตถีนั้น ในเมืองสาวัตถีนั้นก็มีเศรษฐีคนนึ่งเป๋นคนร่ำรวยต้านตังหลาย เศรษฐีคนนี้จื้อว่าปู่เศรษฐีธรรมจิตติ เมียของต้านเศรษฐีจื้อว่าแม่เศรษฐีมิถิดา ป้อเศรษฐีธรรมจิตติกับแม่เศรษฐีมิถิดานี้ก็เปิ้นมีลูกสาวคนนึ่งจื้อว่านางเขมา นางเขมาเนี่ยต้านตังหลาย นางสาวเขมา อี่ปี้เขมาคนเนี่ยเป๋นคนงาม เป๋นคนงาม ใผก็มาหลง ใผก็มาหลงฮัก ลูกพญาเจ้าเมืองร้อยเอ็ดภาษาเมืองนั้นก็ปากั๋นมาแอ่วหา ตลอดเถิงคนในชุมชนนั้นก็เมาหากับนางเขมา หันหน้าก็เหมือนเตวดาต้านตังหลาย ต่อมาอนิจจังทุกขังอนัตตาเป๋นเรื่องธรรมดา พุทธเจ้าของเฮาก็ตรัสว่า ชราธัมโมหิ ชรังอนัตติโต เฮามีความแก่เป๋นธรรมดา เฮาจะล่วงป๊นความแก่ไปบ่ได้ พยาธิธัมโมหิ พยาธิงอนัตติโต เฮามีความเจ็บไข้เป๋นธรรมดา เฮาจะล่วงป๊นความเจ็บไข้ไปบ่ได้ มรณะธัมโมหิ มรณังอนัตติโต เฮามีความต๋ายเป๋นธรรมดา เฮาจะล่วงป๊นความต๋ายไปบ่ได้ ลูกสาวของป้อเศรษฐีธรรมจิตติ ของแม่เศรษฐีมิถิดานั้นก็บ่รอดจากความต๋ายต้านตังหลาย เถิงจะงามเปียงฟ้า สังขารมันก็ร่วงโรยเป๋นธรรมดา อยู่มาวันนึ่งนางเขมากรรมก็มาถูกต้อง มัจจุราชตี้อยู่เบื้องบนก็มายับคาดจีวิตของนางเขมานี่ ต๋ายจากป้อ ต๋ายจากปี้ ต๋ายจากน้องญาติกาไป เมื่อนางเขมาต๋ายไป อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยมตังหลาย ก็สร้างความตุ๊กอกตุ๊กใจ๋ หื้อกับป้อกับแม่ หื้อกับคนตี้ไปหลงฮักเมานางเขมานั้น โอ้ ปากั๋นตุ๊กอก ปากั๋นมานั่งไห้ผ่อซากศพนางเขมา คนใดผ่อก็ว่า แม่นางนี่ก็งามแต๊งามว่า เอ๊ะ อยู่มาบ่เมินบ่นานนั้นก็มีพญาเจ้าเมืองจื้อว่าปเสนทิโกศล พญาปเสนทิโกศลก็นำเรื่องนี้ไปหาต้านมหากาลี ต้านมหากาลีก็ไปหาพระพุทธเจ้า ไปถามว่า โอ้ บ่าเดี่ยวเนี่ยนางเขมาลูกต้านเศรษฐีธรรมจิตติ แม่เศรษฐีนางมิถิดาเนี่ยต๋ายไป สร้างความสลดเสียใจ๋ หื้อกับป้อกับแม่กับคนตี้หลงฮัก ม่านมหากาลี ก็เลยบอกว่า โอ้ ป้อพญา เฮาจะสอนเป๋นปริศนาธรรมหื้อกับหมู่คนตังหลายฮู้เน่อ ว่าหื้อเอาแหวนมาสุบใส่มือ เอาสร้อยมาใส่แขน แล้วเอาศพมาแวดตี้นี่ แล้วก็เอาน้ำบ่าป๊าวมาล้างหน้า แล้วก็เอามีดมาตัดไส้ตัดนี้ ต้มน้ำหื้อเดือด นี้หื้อ เนี่ย ต้านตังหลาย โอ้ ต้านตังหลาย บรรดาศรัทธาญาติโยมตังหลาย เขาก็ได้ปาเอานางเนี่ยเรียบร้อยแล้ว ก็ปาเอาไปเผาตี้ป่าจ๊า เผาตี้ป่าจ๊า มหากาลีก็บอกว่าธรรมะเนี่ยมันมีในตั๋วเนี่ย คนเฮาเนี่ยสังขารมันบ่มั่นบ่เตี้ยง ถ้าจะจากไปก็หื้อหมั่นตาน หมั่นมีศีล หมั่นภาวนา อันเนี้ยก็จะเป๋นบุญก๊ำบุญจูเฮาตี้จะไปสู่ในโลกภายข้างหน้า เนี่ย ตั๋วเปิ้นก็สอนเป๋นปริศนาธรรมหื้อคนตังหลายได้ฟัง ต้านตังหลาย เมื่อเอาไฟมาสุมอันนั้นอันนี้เรียบร้อยละ น้ำเหลืองน้ำหยังก็ย้อยมา ตั๋วก็กั้นๆ กุ้งๆ ละลาย ต้านตังหลาย ก็บ่ดูงาม หมู่นั้นทีแรกก็ว่างามๆ อยู่ สุดท้ายก็ โอ้ ก็ได้ตัดสิน ได้ฮู้ว่า โอ้ มันเป๋นสิ่งตี้บ่สวยบ่งาม สังขารของคนเฮาเนี่ย แม้นว่าจะมีอะหยังมาประดับประดาก็ต๋าม ก็ยังบ่สวยบ่งาม เพราะฉะนั้นสิ่งตี้สวยตี้งามก็คือตานและศีลและภาวนา ตี้จะปาเฮานั้นไปในวัยภายภาคหน้า มหากาลีก็ได้สอนหมู่คนตังหลาย ตั้งแต่วันนั้นเป๋นต้นมา อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก คนตังหลายก็ฮู้จักว่าธรรมจากก๋านต๋ายนี่ ก๋านเศร้าโศกเสียใจ๋ก็ลดน้อยถอยลงไป อันนี้อาตมาภาพจักอู้จักว่าคนเฮานั้นน่ะ ไปส่งศพส่งซากต้านตังหลาย เฮายังบ่ใค่ฮู้ได้ส่ง เปิ้นไปส่ง เฮาก็ไปส่ง แต่ถ้ามีคนมาถามเนี่ย เฮาก็ต้องฮู้นะ ศรัทธาญาติโยม เพราะเฮาไปส่งศพตั้งแต่น้อยมาแล้วเนี่ย มันก็เป๋นบุญกับเฮาเหมือนกั๋น แต่อาตมาภาพจักว่า เฮาไปส่งศพอย่างใด ได้อานิสงส์จะใด ศรัทธาญาติโยมจะได้ฮู้เนาะ ถ้าคนเฮาตังหลายไปส่งศพคนตุ๊กข์คนยากไร้เข็ญใจ๋เนี่ย โอ้ ตี้บ่มีปี้มีน้องเนี่ย ต๋ายเหียต๋ายหาย ตี้เฮา เปิ้นเฮาจะไปส่ง สุมาเน่อ ส่งศพ เปิ้นว่ามีอานิสงส์นักหนาปาป้าน นับบ่ได้ ศรัทธาญาติโยม ได้บุญได้กุศลมากนักหนาปาป้าน ถ้าเฮาไปส่งศพคนตี้เปิ้นไร้ญาตินี่นะ อย่างตี้อาตมาภาพจ้างมาไว้วัดเนี่ย บางคนก็ญาติเปิ้นอยู่เนี่ย อยู่บ่ฮู้อะ เอาไปเผา อันนี้เอาไป เฮาไปส่งศพ มันก็มีอานิสงส์นักหนาปาป้าน ต๋ายไปกี่เจ้นกี่จาติก็จะมีเตวดา เตวดาเตวบุตรล้อมหน้าล้อมหลัง หื้อเฮาเนี่ยได้มีความสุขอยู่เบื้องบนเป๋นต้น ถ้าใผตี้หามซากศพ บ่เดี๋ยวบ่มีใผหามละ ศรัทธาญาติโยม แต่ก่อนตี้เปิ้นหามศพหามซากกั๋นเนาะ แต่บ่เดี๋ยวนี้บ่มีละ เฮาก็จะเป๋นก๋านลากล้อเป๋นต้น ลากรถเป๋นต้น จะอานิสงส์ได้อยู่ 300 กัปก่อน เนี่ย จะได้อานิสงส์ 300 กัป ถ้าเฮาลากรถอะ ยู้รถ ลากรถนี่นะ บ่เดี๋ยวนี้บ่มีใผหามละ ว่าใส่รถลากไป ก็ได้อานิสงส์ 300 กัปตวยกั๋น ถ้าใผได้เผาศพ อี้สะเปร่อเนาะ คนเผาศพเนาะ ตี้เปิ้นจะมีพระเฝ้าเนี่ย ได้ 32 กัปก่อนนะ 32 กัปก่อน ก็ถ้าอู้เถิงว่าเฮาจะเผาศพก็เหมือนดอกไม้จันทน์นะ ก็ศรัทธาญาติโยม จุติจุตัง มรณังจุติ ตี้เฮาจะไปวางนั่นกะ เฮาไปวางไว้ ก็ได้อานิสงส์ 32 กัป ก็ได้เผาศพได้ 300 กัป หามซากศพได้ 300 กัป เผาศพได้ 32 กัป ใผตี้นำไปก่อนหน้า นำเตียวหน้าศพไป ไอ้คนตี้แบกตุงหื้อได้นักกะหาเนาะ ได้ 800 กัปกั๋นนะ ศรัทธาญาติโยม โอ้ หมู่ตี้แห่นี่ก็ได้จะนักกั๋นเนาะ ตี้แห่ตี้เป่าแนวเป่าแนเนี่ย ตี้เฮาจะหันไปแห่ศพได้ 300 กัปกั๋น ใผตี้ต๋ามตวยหลังรถศพไป ตวยก้นศพไปเถิงป่าจ๊า มีอานิสงส์ 250 กัป โอ้ กัปนึ่งนี่เปิ้นบอกว่าเอาบ่าหินใหญ่ๆ นะ เอาโฝนจ๋นเกลี้ยงเนี่ย เกลี้ยงดินน่ะ บ่าหินก้อนใหญ่ๆ น่ะ เนี่ย กัปนึ่ง 250 กัป โป๊ดโธ่ มันจะนักบ่ได้มาเนาะ คนใดบวชกับศพเนี่ย ลูกหลานใผบวชหน้าศพ บวชตี้จุงศพเนี่ย ถ้าปฏิบัติได้ 800 กัป โอ้ นักเหลือตี้หามซากศพกั๋นนะ เกิดมากี่จาติกี่จาติก็ยังมีเตวบุตรเตวดา อ้อมล้อม อ้อมล้อมหลาม อ้อมดูแลเฮา มาเป๋นบริวารเฮา ใผตี้ส่งศพป้อส่งศพแม่นี่มีอานิสงส์ 6 โกฏิก่อนเนาะ หื้อนักแล้ว 800 กัปก็ 6 โกฏิก่อนเนาะ ใผตี้ไปส่งศพปู่ย่าตายายก็ 6 โกฏิเหมือนกั๋น เผาศพปี้เผาศพน้องก็มีอานิสงส์นักหนาปาป้านเหมือนกั๋น ก็จะเป๋นบุญ เฮาผาถนา เฮ ฮาไปเผาศพปี้ศพน้อง เฮาก็ผาถนาว่า โอ้ วันนี้กูมาเผาศพนี้นะ เฮาผาถนาเอาหยัง ผาถนาหื้อป๊นตุ๊กข์ เฮาก็จะได้ป๊นตุ๊กข์ ผาถนาหื้อนี่ได้ เฮาก็จะผาถนาเอา เพราะฉะนั้นศรัทธาญาติโยม อาตมาภาพใจ๊เวลาอู้กับจ๋ากับศรัทธาญาติโยมมา โอ้ บ่าเดี่ยวนี้ 5 โมง 45 นาที ศรัทธาญาติโยม 5 โมง 45 นาที แต่ตางสถานีวิทยุมันก็ดับไปเป๋นเรื่องธรรมดา แต่ตี้อื่นมันดัง ศรัทธาญาติโยมเนาะ อาตมาภาพก็ได้อู้ได้จ๋า ปอตี้เถิงเวลาตี้จะเปิดสายหื้อศรัทธาญาติโยมสายสุดท้ายเนาะ สุดท้าย ช่วงสุดท้าย 10 กว่านาทีนี่เนาะ แต่ต๋ามเวลาแล้วก็ค้างอยู่ 42 นาทีละ ต๋อนนี้ศรัทธาญาติโยมต๋ามนาฬิกาน่ะ 42 นาที ค้างแหม 10 ป๋ายกว่านาที 10 ป๋ายนาทีนี่ก็จะได้เปิดสายหื้อศรัทธาญาติโยม เปิดสายอู้จ๋าศรัทธาญาติโยมเนาะ อยู่ใก้อยู่ไก๋ ปี้น้องอยู่ตางใดฟังแล้วเป๋นจาใด ก็โทรมาตี้ 082 885 7225 ก็วันตี้ 19 ก็ประกาศงานบุญหื้อศรัทธาญาติโยมตี้ไปจะติดต๋าม ต๋ามโตยต้านพระครูอภิวัฒนวิกรม ไปตอดผ้าป่าตี้อำเภอสบเมย ก็เจิญศรัทธาญาติโยมพร้อมไปแอ่วไปแหวง ไปเปิดหูเปิดต๋า ไปดีแลกชีวิตเนาะ คนเฮาก็หื้อรางวัลชีวิตตั๋วเก่า ศรัทธาญาติโยม อาตมาภาพก็วันตี้ 20 นี่ 23 ก็จะได้เดินตางไปตางไก๋เหมาะ ศรัทธาญาติโยม ก็ถ้ามาตันก็หลังจากนั้นก็จะมาจัดรายก๋านวิทยุหื้อศรัทธาญาติโยม อาตมาภาพขอขอบคุณศรัทธาญาติโยมแหมกังนึ่ง ตี้ได้มาร่วมก๋านร่วมงานกับอาตมาภาพตี้มางานกฐิน ขอบคุณไปยังแม่จีรพันธ์พร้อมคณะ ตี้ได้ปากั๋นมาแวะมาเวียน 10 กว่าคันรถ ศรัทธาเต็มวัด รถตู้ อ้าว ใผโทรมาแล้ว เอ้า อู้จ๋าแบบสบาย สันปี้สันน้อง อู้กั๋นได้ต๋ามสบาย จะถามอะหยังก็ได้นะ เอ้า เจริญปอน ธนาคารป้อกับเนาะ โอ้ จ๋ำบ่ได้ป้อ กะเดี๋ยว อัน ได้ป้อโทรมาตี้ 087 หั้นเน่อ ครับ เดี๋ยวครับ เบอร์อันหมายเลขนี่แหละ ของส่วนตั๋วตางปู๊นไปครับ 087 087 177 177 4469 4469 4469 นะ หลังจากจบรายก๋านแล้วก็โทรนะป้อเน่อ ครับผม ยินดีป้อเน่อ ป้อ อันนั้น อันนั้น เจริญปอน สายต่อไป 082 885 7225 โทรอู้จ๋าตางวิทยุนี่ 082 885 7225 กี้โทรมาจากน่าน ป้อหนานอานันต์ ศรัทธาญาติโยมเน่อ ป้อหนานอานันต์น่านเนาะ อานันต์ ใผอยู่ใก้โทรมาเน่อ ปี้น้องน่านโทรมาแล้ว เอ้า ลำปางว่าจาใดหา แม่สายพิณได้ยินก่อ แม่สายพิณ แม่สายพิณวันนั้นไปตุ๊โป่งนะ บ่ได้ปะ แม่สายพิณได้ยินก่อ เอา ใผจะโทรมาก็โทรมาเน่อ ใก้ๆ ว่าจาใด เอา โทรมารอบสองก็ได้นะ โทรมารอบสองก็ได้ เอา ใผโทรมาตี้ 082 885 7225 ถ้าบ่โทรมาอาตมาภาพจะอู้ธรรมะต่อ มันเสี้ยงเวลาของอาตมาภาพนะ ธรรมะนี่เต๋มนี่ ศรัทธาญาติโยม ธรรมะอาตมาภาพนี่เต๋มนี่ ศรัทธาญาติโยมเนาะ มาแล้วฮะ 74174 อ่ะ เป๋นปี้น้องตังมา เอ้า เจริญปอน แม่หยัง แม่จันทร์ศรีเจ้า แม่จันทร์ศรีฟังแต่กี้มาเนาะ เจ้า ฟังตั้งแต่เริ่มต้นมาละเจ้า อ๋อ ยินดี ฮักษาสุขภาพนะแม่ หนาวนะเน่อ ตังฝางเนาะ เจ้า บุญฮักษาแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน เจ้า สายต่อไป เจริญปอน นมัสการเจ้า เจริญปอนอยู่ไหน โทรจากบ้านบุญเกิด ตำบลพระบาท อำเภอเมือง จังหวัดลำปางเจ้า อ๋อ บ้านบุญเกิด บ้านบุญเกิด เออ ว่าจาใดแม่วันนี้ บุญเกิด เสียงชัดเจนดีเจ้า แม่จื้อหยัง จื้อคำสุขเจ้า โอ้ แม่คำสุข สุขใจ๋ สุขใจ๋นะแม่เนาะ เจ้า บุญรักษาแม่เน้อ เจ้า ปี้น้องลำปางมาแล้ว เจริญปอน ไหว้สาเจ้าพระครู แม่หยัง คำปานเจ้า แม่คำปาน แม่คำปานไปตางใดวันนี้ จะไปตางใดเจ้า โอ้ มางานรอบแม่คำปาน ลืมกั๋นแก่เนี่ย ลืมเลยพระครู เออ บุญรักษาแม่ เป๋นหยังอู้เล่นไปแล้วเน้อ เจ้า เจริญปอน แม่คำปาน ผู้ติดต๋ามต๋ามตวย เจริญปอน เจ้า ขอกราบไหว้สา มาแล้ว สังฆะ มาอยู่ท่าตาฝัง ตื่นมาแต่เจ๊าแล้วเน้อ ต้านพระครูอาจ๋ารย์ แม่สายพิณเมืองปาน ฟังอยู่เน้อเจ้า พวกตึงคนฟังตังหลายหนุ่มเฒ่า ขอขอบพระคุณจัดนักเน้อ เป๋นคลื่นสีขาว เสียงดังฟังชัด ดังแถวตรงต้านดอนใจ๋ คือแม่โทรไปหาทางนี้ แม่โทรเขาก็ก๋ำลังใจ๋ ได้ฟังเมื่อใดก็ม่วนใจ๋นะเจ้า ขอบคุณนะแม่ ใจ๋ต้านพระครูนะ ขอบคุณเน้อ ได้ยินเนาะ ตี้ฮ้องตะกี้เนาะ เจ้า แม่ชัดแบตอยู่ เจริญปอนนะแม่เน้อ สาธุ อนุโมทนาสาธุบุญด้วยคืนด้วยกันเน้อ เจริญปอน แม่สายพิณ วันนั้นก็ไปตุ้งโป่ง บ่ได้ปะเนาะ แม่สายพิณก็มาอู้มาจ๋า ก็ขอบคุณศรัทธาญาติโยม เอาละศรัทธาญาติโยม บ่มีใผโตก็จะได้ล่ำลาศรัทธาญาติโยมแล้วนะ เอ้า มาแล้ว มาแล้ว เอ้า เจริญปอน เจ้า แม่หยัง แม่สาย พ่อแม่สายทองเจ้า บ่ได้ปะ แม่นงรัก บ่ได้ฮอมไปนี่ ก็แต่งใหม่นะเจ้า เออ ก็ปะกั๋นเนาะ อันนั้นบ่ได้ปะกั๋นเมินน่ะ แต่ไปที่ไหนก่อนลูกมา บนนาบุญไปข้าสะดวกท่านเจ้าครู สะดวกท่านเทศน์ได้ 10 เดือนมานี่ละเจ้า อ๋อ บุญรักษาแม่เน้อ เจ้า เปิ้นว่าทำบุญไว้เต๊อะ มันจึงบ่เสียหาย จะได้สบายรุ่งเรืองไปหน้า ทำบุญกั๋นเต๊อะ ของเฮาเจ้าข้าปรารถนา เอาเป้งตั้งบ่ได้ขัดสน บ่ได้ตะขาบ เงินทองสินทรัพย์จักมี ทำบุญกั๋นไว้ บ่ได้หมองสีสุข สวัสดีเจ้า เจ้าหน้านะเจ้า ขอบคุณเน้อ สาธุ สาธุเจ้า เจริญปอน เอ้า หมดพอดี หมดตี้แม่สายพิณ อ่ะ มัน อ่ะ เจริญปอน เจริญปอน แม่อุ๊ยอิน แม่อุ๊ยอินกะ เจ้า อันตี้ศาลาท่านมองเฮเนี่ย แม่เฮงเปิ้นทำมาเฮเนาะ เออ แม่อุ๊ยโสดตลอดตั้งแต่เจ๊าน่ะ เออ ดี ดีเน้อ เจ้า บุญรักษาเน้อ ท่านพระครูนิคมอะ แม่อุ๊ยโทร แม่อุ๊ยฟังตลอด โทรหาเปิ้นยังบ่ติดอะ บ่ฮู้เน้อ เวลาเปิ้นเปิดสาย ถ้าแม่อุ๊ยคนเดียวนะบ่ติดอะ เปิ้นบ่ติดอะ เออ ดี ก็ได้ ก็พยายามโทรไปเน้อแม่เน้อ แม่อุ๊ยโทรได้ติดตลอดอะ พยายาม เออ ลองโทรต่อเน้อ เจ้า เจ้า บุญรักษา เอ้า เจริญปอน เอ้า สายสุดท้าย จะจบแล้ว เอ้า เจริญปอน ไหว้สาครับ เอ้า มาแล้ว มาแล้ว ครับ สองครับ ท่านครู ประเสริฐ ประเสริฐ เออ ยินดีเน้อ ก๋ำลังใจ๋ครูได้ครับ ขอครูดีมีสุข ประโยชน์ของหลวงปู่หลวงใสต่อไปครับ เออ เจริญปอน ไปฝึกกันครับ เจริญปอน เอาสายต่อไป เจริญปอน โอ้ ดีค่ะ อยู่ไหน อยู่บ้านตลุก เวียงหนองล่อง แม่บัวลอยเจ้า โอ้ ตลุก ตลุก โอ้ ฟังดี ชัดเจนก่อแม่ เจ้า ฟังก็ตรงฝากเจ้า อ๋อ แม่บัวลอย แม่บัวลอย ก่ำลังโทรมานี่ จ้ะ อ๋อ ฟังได้เป๋นปี๋ต่อปี๋แล้วอะ โอ้ โทรบ่ได้ เออ วันนี้โทรได้เนาะ เจ้า ยินดี ตุ๊เจ้าจองเคียงยังฟัง กู้กู้กู้ กู้อก ฮู้ตี้วัดหนองเหียงก่อ เจ้า ฮู้ตี้เจ้า อ๋อ บุญรักษาแม่เน้อ เจ้า เจริญปอน เจริญปอน โอ้ ยินดีเน้อ เอ้า จบ เอ้า จบ จะหมดเวลาปอดี อี่ป้ออี่แม่เนาะ อาตมาภาพก็จะได้นำรายการธรรมะยามเจ๊า มรดกธรรมกำเมือง จบก่อนเนาะ เอาละ อาตมาภาพก็ขอนำรายการนี้จบลงเพียงเต้าอี้เน้อ บุญกุศลเน้อ ท้ายที่สุดนี้ก็ขออนุโมทนาขอบคุณป้อหนานอานันต์ จังหวัดน่าน แม่จันทร์ศรี ป้อบุญเกิด แม่คำสุข บ้านบุญเกิด แม่สุข แม่คำปัน และแม่สายพิณ ต้งซ่าน และแม่สายทอง แม่อุ๊ยอิน ป้อหนานประเสริฐ บ้านตลุกกับแม่บัวลอยเน้อ ขออนุโมทนาสาธุทุกท่านทุกคน ตั้งอกตั้งใจ๋ฮับปอนจากอาตมา ณ เวลานี้เน่อ ต้านเจ้าภาพเน่อ จยสิทธิธนัง ลาภัง โสตถี ภะคะยัง สุขัง พนัญจโน จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัฑฒัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง